વિનાયક તંત્રની પૂજા કરીએ છીએ. વિનાયક તંત્રમાં પંચપંચી ભગવાન બિરાજમાન છે. આપણે આ સંસ્થા પંડિત પુરોહિતથી ચાલે છે. ઓમ સાવધાન, બધાએ બધા અર્થ ચડાવવાના છે. ઓમ શ્રી નિર્દેશ નમઃ જન્મ જરા મૃત્યુ વિનાશનાય જન્મ નિર્ભામિતિ સ્વાહા. ઓમ શ્રી શિવગંધાય નમઃ ભવતાપ વિનાશાય ચંદ્ર નિર્ભામિતિ સ્વાહા. ઓમ શ્રી અક્ષતાય નમઃ અક્ષય પ્રાપ્તિ અક્ષતામ નિર્ભામિતિ સ્વાહા. ઓમ શ્રી પરમ ગંધાય નમઃ. ઓમ શ્રી શુદ્ધ ગંધાય નમઃ કામબાણ વિઘ્નાય કૃષ્ણ નિર્ભામિતિ સ્વાહા. ઓમ શ્રી દર્પમથનાય નમઃ ક્ષુધારોગ વિનાશનાય નૈવેદ્ય નિર્ભામિતિ સ્વાહા. ઓમ શ્રી જ્ઞાનજ્યોતાય નમઃ મહંકાર વિનાશનાય દીપમ નિર્ભામિતિ સ્વાહા. ઓમ શ્રી શુદ્ધરૂપાય નમઃ દુષ્ટ દુષ્ટદમનાય ધૂપમ નિર્ભામિતિ સ્વાહા. ઓમ શ્રી અભિષ્ટ ફલદાય નમઃ મહાપવિત્ર મોક્ષફલ પ્રાપ્તાય ફલમ નિર્ભામિતિ સ્વાહા. ઓમ શ્રી પરમ સિદ્ધાય નમઃ અનર્ઘ પ્રાપ્તાય મહાઅર્ઘમ નિર્ભામિતિ સ્વાહા.